నమస్తే, వెల్కమ్ టు గోపాల్ రెడ్డి యోగా. ఈరోజు మనము వైరస్కి సంబంధించి జలుబుకి సంబంధించి హోమ్ రెమెడీ చెప్తాను, చేసుకోండి. మన ఇంట్లో ఉండే వాటితోనే చాలా సులభంగా చేసుకోవచ్చు. ఫస్ట్ అల్లము, అందరి ఇళ్ళల్లో ఉంటుంది అల్లము. దీన్ని ఒక చిన్న అంగుళం ముక్క కట్ చేసుకొని దంచి దానికి రసం వస్తుంది, జ్యూస్ లాగా వస్తే అది ఒక స్పూన్లో తీసుకొని తేనె కలుపుకోవాలి. తేనెని కలుపుకొని తీసుకుంటే జలుబు బాగా తగ్గుతుంది. పిల్లలకు కూడా దీన్ని పోయొచ్చు. ఇదొకటి. ఇంకోటి, ఈ అల్లాన్ని కట్ చేసి మనం కషాయం లాగా దంచి వాటర్లో వేసి మరిగించి దాంట్లో కొంచెం బెల్లం కానీ తేనె కానీ కలుపుకొని తీసుకోవచ్చు. టీ కాఫీ అలవాటు ఉండేవాళ్ళు టీ లాగా కూడా చేసుకొని తీసుకోవచ్చు. మీకు జలుబు, దగ్గు, గొంతుకు సంబంధించిన ఏదైనా ఇన్ఫెక్షన్ ఉన్నప్పుడు మాత్రమే చేసుకోండి, మిగతా అప్పుడు అవసరం లేదు, అలాంటి ఏదైనా ప్రాబ్లమ్స్ ఉన్నప్పుడు. ఇంకొకటి, సొంటి మిరియాలు ఇట్లా పొడి చేసి పెట్టుకొని ఉండాలి. మా ఇంట్లో అయితే ఎప్పుడు అట్లాగే చేసేసి ఉంటాను. దీన్ని కూడా కొంచెం ఒక స్పూన్లో తీసుకొని తేనె రంగిలించి వేసుకోవచ్చు. ఒక కొంచెం ఇంత, లేదంటే దీన్ని కూడా వేడి నీళ్ళలో వేసి కషాయంలాగా కాంచుకొని తీసుకోవచ్చు. మీ ఇదిని బట్టి, అనుకూలతను బట్టి వీటిని ఇలా చేసుకోవచ్చు. చూశారు కదా, ఇలా తేనెలో వేసి కలిపితే ఇలా వస్తుంది పేస్ట్ లాగా. దీన్ని పిల్లలకి పెట్టచ్చు, మనము తీసుకోవచ్చు. ఇదొక హోమ్ రెమెడీ. ఇలా కాకుండా వీటిని ఇలా చేస్తున్నాను నేను. వీటిలో ఇది బెల్లం పాకంలాగా చేసుకొని పొడిని దంచుకొని దీంట్లో వేసేసాను. దీంట్లో పసుపు, వాము, సొంటి, మిరియాలు, ధనియాలు ఇవన్నీ కలిపి 5 రకాలు కలిపి ఈ విధంగా బాల్స్ లాగా చేసుకున్నాము. ఇట్లా కూడా తీసుకోవచ్చు. చూసారు కదా, ఇట్లా మీకు ఏది వీలుంటే అది దాన్ని చేసుకొని ఇలా చెప్పాను కదా, ఇప్పుడు కషాయం లాగా కానీ తేనెలో కానీ ఇట్లా బెల్లం పానకం లాగా కానీ ఎలాగైనా చేసి పెట్టుకొని తీసుకోండి. గొంతు, థ్రోట్ ఇన్ఫెక్షన్స్, నెక్స్ట్ వచ్చి జలుబు, లైట్గా కఫం ఉంటే కఫం కూడా తగ్గుతుంది, దగ్గు తగ్గుతుంది, గరగర అన్నట్లు అట్లా తగ్గుతుంది. ఇది చాలా సులభము, ఇవి చేసుకోండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి. అలాగే ఇది ఎవరికి యూస్ఫుల్ అనుకుంటారో వాళ్ళకి షేర్ చేయండి. అలాగే ఏమన్నా ఉంటే కామెంట్ రూపంలో తెలియజేయండి. మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.